อุดหนุนซึ่งกันดังว่า ต้องทำใจรักกันไว้ดีกว่า เมื่อเราเกิดมา ถือว่าญาติเดียวกัน ขอเพียงอย่าหวังดวงใจอธรรม มุ่งแต่ก่อกรรม น้อมนำโศกสัน หวังแก่งแย่งดี คอยเสียดสี มิได้มีใจมั่น หากเขาดีแล้วควรดีเกื้อกัน อย่ามัวเดียดฉันท์ มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป็นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย ใช่อยู่ลำพัง จะหวังใด ได้ดังใจกาย อุทาหรณ์นี้สิไม่ควรอาย หากมีโชคร้าย แล้วยังได้พึ่งกัน ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ไชโย ไชโจแก้วเทรี สุภาเลิกษ์เกษมศรีผ่องแผ้ว ปัจจามิตรจุงลานี ปังปายไปเนิ พญาจุงกาดแก้วเลิศแล้ว เจียงคาน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ พระมหาเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอน ศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 22 เดือนมิถุนายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 10 เหนือ ขึ้น 13 ค่ำ เดือน 10 เหนือ ขึ้น 13 ค่ำ พร่ำว่าเป๋นวันก๋าน มาปะมาปบกับรายก๋าน เสียงธรรมแสงทอง สัพเพเหระปกิณณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลาย เป๋นประจ๋ำ ในวันอาทิตย์ วันจันทร์ วันก๋าน แล้วก็วันพุธ วันละ 1 ชั่วโมง เจิญทุกท่านได้ไหว้พระแล้วก็ฮับปอนเสียก่อน แล้วก็มาฟังธรรมะ หลังจากนั้นแล้วเวลาตี 4 ก็ฟังรายก๋านธรรมาภิวัตน์ จัดรายก๋านโดยท่านพระสาธิต ธีระปัญโญ สถาบันธรรมาภิวัตน์ อำเภอแม่เมาะ จังหวัดลำปาง ในเวลาตี 4 ถึงตี 5 แล้วเวลาตี 5 ถึง 6 โมง อาตมาภาพก็จะมาปบปะญาติโยมต้านตังหลายแถมครั้งนึ่ง ซึ่งตี 5 นั้นก็จะร่วมกั๋นสวดธรรมจักรกัปปวัตตนสูตร แล้วก็สวดบทแผ่เมตตาใหญ่ แล้วก็มาฟังธรรมะกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิง กุณป้อกุณแม่ของเฮาเน่อ กราบนึกเถิงกุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ต่อนี้ไป เจิญทุกท่านได้ฮับปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง วันนี้จะได้อู้ปรารภเถิงเรื่องของก๋านปฏิบัติ ก๋านปฏิบัติตี้จะต้องหื้อมีก๋านสำรวมอินทรีย์ ก๋านสำรวมอินทรีย์คือ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ถ้าบ่ได้ควบคุมหื้อดี ศีลก็จะบริสุทธิ์ไปบ่ได้ เพราะว่าอินทรีย์หรือว่าต๋า หู จมูก ลิ้น ก๋าย ใจ๋นั้นเป๋นประตู๋ ถ้าบ่ได้สำรวมก็เหมือนก๋านเปิดฮับเจื๊อโรคตลอด ก๋านตี้จะอบรมปฏิบัตินั้นก็จะต้องมีก๋านสำรวมอินทรีย์ ฝึกหัดอบรมปิดกั้นอายตนะเอาไว้หื้อได้ จิตนี้ก็จะมีแต่ความสงบสงัด บ่ฟุ้งซ่านกับอารมณ์ตังหลาย ฉะนั้นต้องมีก๋านสำรวมอินทรีย์ คืออินทรีย์สังวรเป๋นพิเศษ ในระยะแรกๆ ใหม่ๆ ตี้เฮาก่ำลังปฏิบัติอยู่นี้ เพราะเฮาจะได้ฮู้เรื่องว่า ก๋านสำรวมระวังอายตนะ มีคุณประโยชน์จาใด แล้วก๋านตี้จะป่อยปละละเลย บ่ได้สำรวมอินทรีย์ บ่ได้อินทรีย์สังวร บ่ได้สำรวมต๋า หู จมูก ลิ้น ก๋าย ใจ๋ มันเสียหายไปเต้าใด อันนี้จะต้องฮู้สึกตั๋วในเรื่องนี้ เพราะว่ามันบ่ใจ้เรื่องเล็กน้อย ญาติโยม แม้ในก๋านป่อยสติไปกับต๋าหันฮูป หูฟังเสียง โดยตี้บ่มีสติเป๋นเครื่องคุ้มครองแล้ว ศีลก็จะขาด บ่ได้บริสุทธิ์ แล้วก็ด่างพร้อย บ่มีความบริสุทธิ์เกิดขึ้นมา ฉะนั้นจึงต้องมีก๋านปิดกั้นทวารทั้งหก โดยก๋านมีสติในก๋านมอง ในก๋านฟัง ในก๋านได้กลิ่น ลิ้นรู้รส หรือว่าสัมผัสตางก๋าย แล้วก็ธรรมารมณ์ ซึ่งจะต้องฝึกหัดอบรมเป๋นพิเศษ แล้วก็บ่หื้ออยู่อย่างคลุกคลีกั๋น คนเฮาเวลาเข้าหากั๋นก็มีเรื่องอู้กั๋นไป จิตมันฟุ้ง เวลาปฏิบัตินี่เฮาจะต้องพยายามปลีกหลีกออกจากหมู่ บ่อู้ได้เนี่ยดีตี้สุด อันเนี้ยจะเป๋นก๋านสำรวมอินทรีย์ไว้ได้ เพราะว่าก๋านอยู่อย่างคลุกคลีนั้นมีโต้ษ แม้แต่พระตี้ท่านสิ้นอาสวะแล้ว ท่านก็ยังรังเกียจขยะแขยงต่อก๋านอยู่กับหมู่คลุกคลี ส่วนเฮาต้านตังหลายนี่ยังมีอาสวะกิเลสอยู่ ถ้าเฮาจะมาคลุกคลีกั๋น โดยตี้บ่ได้ฝึกหัดสำรวมอินทรีย์นั้น มันก็บ่ฮู้เรื่องฮู้ราวอะหยัง ฉะนั้นญาติโยมท่านผู้ฟัง เรื่องข้อปฏิบัติ เมื่อได้สำรวมระวังหื้อดีแล้ว ตุ๊กข์โต้ษตังหลายก็จะเบาบางไป ฉะนั้นก๋านสำรวมอินทรีย์นี้ก็เลยมีคุณประโยชน์ เยียะหื้อเกิดความฮู้แจ้งต๋ามความเป๋นจริงขึ้นมา ขณะตี้มีสติควบคุมอยู่ แล้วก็อาจจะเกิดธรรมจักษุขึ้นมาในขณะนั้นก็ได้ โดยผ่อหันต๋ามความจริงภายใน เป๋นก๋านกระจ่างแจ้งขึ้นมา แต่ก็ต้องฮักษาหลักหื้อติดต่อกั๋นเอาไว้หื้อได้ ถ้าบ่สำรวมระวังฮักษาเอาไว้ แม้ว่าจะมีความฮู้ขึ้นมาเป๋นพิเศษอยู่พ่องก็ต๋าม มันก็จะเสียหลักไปในขณะตี้กระทบกับผัสสะ ซึ่งจะต้องฮู้ของตั๋วเอง ว่ากระทบผัสสะขณะไหน มันทำหื้อจิตใจ๋ไหวตั๋วอย่างใด เกิดความปอใจ๋บ่ปอใจ๋อย่างใด แล้วมันน่าจะคุ้มครองทวารทั้งหกนี้หื้อไว้ได้ลักษณะจาใด ถึงจะได้ประโยชน์เต็มตี้ เพราะก๋านฮักษาอินทรีย์สังวรนี้ เป๋นศีลของอริยะเจ้าในขั้นละเอียดขึ้นมาแถม ถ้ามีอยู่ครบถ้วนพร้อมแล้ว หื้อสังวร หื้อสำรวม หื้อบริสุทธิ์ทุกทวาร ก็เป๋นก๋านมีศีล มีสติ สมาธิ แล้วก็มีปัญญาพร้อมกั๋น อยู่ในก๋านสำรวมอินทรีย์หั้น ท่านผู้ฟังญาติโยม ถึงแม้ว่ามันจะยากลำบากแก่ผู้ตี้ยังบ่คุ้นเคยอยู่พ่อง ก็เป๋นเรื่องธรรมดา เพราะว่ายังบ่ฮู้ว่าวิธีตี้จะสำรวมนั้นอย่างใด แล้วก็กิริยามารยาทตี้ยังบ่เกยได้ฝึกหื้อมีสติทุกอิริยาบถมาก่อน แต่ก็เป๋นสิ่งตี้จะต้องฝึกแล้วก็ฝืนตี้จะทำ เพราะความคุ้นเคยมันก็ใค่ผ่อ ใค่ฟังนะ ทีนี้ถ้าคุ้มครองเอาไว้ แม้ขณะตี้ยืนเดินนั่งนอนก็ต๋าม จะต้องฝึกหัดหื้อมีสติตวยฮู้อยู่ ควบคุมอยู่ทุกอิริยาบถหื้อได้ตลอดเวลา โดยเฉพาะเรื่องต๋านี่ จะต้องสำรวมหื้อนักกว่าทวารอื่นๆ สักน้อย บ่ดีไปผ่อออกไปไก๋ เพราะว่าในระยะแรก จะต้องผ่อระยะใก้เป๋นก๋านดี แม้ว่าจะอยู่ในตี้บ่มีผัสสะกระทบ ก็จะต้องหัดเอาไว้ หื้อมีก๋านผ่อเฉพาะหน้าเต้าอั้น เฉพาะเท้าตี้ก้าวไป สำรวมสติในก๋านยืนเดินนั่งนอน ซึ่งเป๋นมารยาทของอริยะเจ้า เฮาก็ควรจะฝึกหัดหื้อได้รายละเอียดไปตวย อันเนี้ยญาติโยม ถึงจะมีผล มีอานิสงส์ ถ้าบ่ได้ทำ บ่ได้ฝึกแล้ว ลุกลี้ลุกลนไปก็จะบ่ฮู้อะหยัง เพราะว่าก๋านฝึกสติในขั้นต้นนี่ มันก็ยังต้องตี้จะ บางทีมันไปกระสับกระส่ายไปมา โดยธรรมชาติของจิตนี่ แล้วเฮาก็มีสติปัญญาตี้จะฮู้รายละเอียดนะ เพราะว่าบางทีผ่อออกไปตังนอก มันฮู้ออกตังนอกหมดเลย เปิดประตู๋ ตัณหาก็เข้ามาปรุงแต่งหื้อจิตมันดิ้นรนกระวนกระวาย บ่ยอมตี้จะอยู่กับเนื้อกับตั๋ว มันก็แอ่วไปเที่ยวเตร่ แอ่วไปซุกซน ถ้าบ่หัดดัด บ่หัดฝึก บ่หัดบังคับ นะ อันเนี้ยญาติโยมมันก็เป๋นไปบ่ได้ เพราะว่านิสัยของปุถุชนนี่ ลุกลี้ซุกซนนี่มันสำคัญ ถ้าบ่ฝึกหื้อจริงจังเหียพ่อง มันก็จะคุ้นเคยไปเหียกู้ตี้ มันเกยตั๋ว เนาะ ฉะนั้น ก๋านทำข้อปฏิบัติชนิดตี้บ่ได้มีก๋านอดทนต่อสู้ หรือว่าบ่มีก๋านทรมานตั๋วแล้ว ต่อหื้อปฏิบัติไปจ๋นต๋าย ปฏิบัติไปจ๋นหมดลมหายใจ๋ มันก็อยู่แบบนั้น บ่ได้ประโยชน์อะหยังขึ้นมา แต่ตี้จะได้ประโยชน์ก็จะต้องฝึกหัด ต้องอดทน ต้องพิจารณาตั๋วเอง ในก๋านตี้จะต้องอยู่คนเดียว อันตี้จริงแล้วนี่ ก๋านปฏิบัตินี่เปิ้นบ่หื้อไปคลุกคลีกับหมู่ ต้องฝึกหัดเป๋นพิเศษ คนเฮาเวลาเข้าหากั๋นก็อู้กั๋นเรื่องนั้นเรื่องนี้ โอ้ อู้กั๋นได้ตลอด จิตมันก็ฟุ้งไป นะ เวลาญาติโยมเขาปฏิบัติกั๋นอย่างเงี้ย เฮาก็อยู่คนเดียว แม่เจ๊าเนี่ย ก่อนนอนเนี่ย แม่เจ๊ามาใจ๊เวลาตั๋วเนี่ย เฮาบ่ได้ไปคลุกคลีกับใผเตื้อโล บ่ได้พบปะใผเตื้อโล มันเป๋นเวลาของเฮาโล นะ ศรัทธาญาติโยม อันนี้เป๋นก๋านฝึก ฉะนั้นญาติโยมฝึกหื้อดี ควบคุมพิจารณาประคับประคอง สังเกตตั๋วเองว่า เออ ถึงแม้ว่าจะเสียหลักของสติไปในอะหยัง ก็จะต้องฮู้เหตุผล แล้วก็ทำสิ่งตี้เหมาะสมต่อไปแถมใหม่ ถึงแม้บางทีอาจจะผิดพลาดพลั้งเผลอไปพ่อง ก็ปิ๊กเข้ามาฮู้สึกตั๋วแถมใหม่ ทำอย่างนี้ไป ก็พิจารณาไป ต้องฮู้จักปรับปรุงตั๋วเอง เปื้อหื้อมีชัยชนะต่อกิเลสทุกอย่าง ฉะนั้นญาติโยมต้านสาธุชน ถึงแม้ว่าจะเป๋นแนวทางตี้บ่ปอตี้จะเปิงใจ๋เต้าใด เพราะว่าโดยธรรมชาติก็อย่างตี้บอกญาติโยมว่าจิตของคนเฮานี่มันจะบ่ยอม เฮาจะต้องควบคุมพิจารณา อู้ง่ายๆ ก็คือดัดตั๋วเอง เพราะว่าโดยทั่วไปปุถุชนยังมีอาสวะ อวิชชา มีโมหะ มีกิเลสตัณหาอยู่นัก มันก็ล้วนแต่จะปรุงจิตหื้อเฮาเร่าร้อนเศร้าหมองไปอย่างนั้น อันนี้เฮาจะต้องรอบคอบรอบรู้ ตลอดจ๋นเถิงใจ๊ก๋ายวาจ๋าอะหยังออกมา จะต้องมีสติควบคุม ก่อนบ่อย่างอั้นก็จะเหมือนกับคนอื่นทั่วไปตี้บ่ได้ปฏิบัติ นึกจะอู้ก็อู้ นึกจะทำก็ทำ นะ นึกจะกึ๊ดอะหยังก็กึ๊ดเตลิดเปิดเปิง อันนี้ศรัทธาญาติโยมต้องมีสติเป๋นเครื่องฮู้ เป๋นเครื่องคุ้มครอง เป๋นเครื่องตี้วัดตั๋วเอง อ่านตั๋วเอง แม้จะมีก๋านผิดพลาดพลั้งเผลอไปในอะหยังพ่อง ก็จะฮู้สึกตั๋วได้ แล้วก็มีความละเอียด พิจารณา จะมีความละอาย มีความกั๋ว มีความเก๋งกั๋ว แล้วก็หันมาปฏิบัติต๋ามเส้นตางตี้ถูกต้อง เนี่ย ศรัทธาญาติโยม ต๋ามตี้พุทธองค์ทรงเปรียบอายตนะทั้งหกนี้ เหมือนกับสัตว์หกชนิด สัตว์แต่ละชนิดล้วนแต่มีความคุ้นเคยไปต๋ามนิสัยของมัน ท่านก็เลยเปรียบเหมือนกับก๋านยับงูมามัดไว้ มามัดเงื่อนไว้เงื่อนนึ่ง แล้วก็มัดจระเข้ไว้แถมเงื่อนนึ่ง มัดนกไว้แถมเงื่อนนึ่ง มัดสุนัขจิ้งจอก สุนัขบ้าน มัดลิงเอาไว้เป๋นเงื่อน เป๋นเงื่อน แล้วก็มารวมป๋ายเจื้อกตี้มัดสัตว์ตึงหกชนิดนี้ เอามามัดติดเสาติดคือ นี่เนาะ สัตว์ตังหลายตี้เฮามัดมันนี่ มันก็ไปต๋ามนิสัยของมัน งูนี่มันก็จะเลื้อยเซาะเข้าไปต๋ามตี้ปลอดภัย เข้าหาฮ่อมหาฮู เข้าจอมปลวก จระเข้มันก็จะลู่ลงน้ำ นกมันก็จะลู่บินขึ้นบนอากาศ หมาจิ้งจอกนี่มันก็จะลู่ไปเซาะกิ๋นอาหารของมัน ถ้าเป๋นหมาบ้านก็จะล่นเข้าบ้าน ลิงมันก็จะโลดเล่นไปมา เนี่ย ในตี้สุด สัตว์ตึงหกอย่างนี้มันก็จะเยื้อแย่งแบ่งกั๋นไป ฉุดกระชากดึงเจื้อกนี้ ถ้าสัตว์ตั๋วไหนมีก๋ำลังนัก มันก็ เนาะ ดึงไปในตางนั้น นะ อย่างต๋ามีก๋ำลังนัก มันก็ดึงไปตางก๋านหันฮูป แล้วก็อายตนะหมู่นั้นก็ไปตวยมัน ไปตวยมันก็ไปปรุงแต่ง นะ ตึงห้าอย่างนี้ก็อ่อนก๋ำลังไป บ่ว่าทวารใดทวารนึ่ง ตี้มีความฮู้สึกรุนแรงอย่างเฮาปฏิบัติ ถ้าเฮาต๋าบ่หันฮูป เฮาหลับต๋า หูได้ยินธรรมะ ก็ดึงไปตางปู๊นแถม บางทีสถานตี้เงียบปิ้ง เอ้า มาตางกลิ่น กลิ่นนั้นกลิ่นนี้ เอ้า เอาก็ดึงไปตางปู๊นแถม บางทีต๋าหลับต๋าแล้ว หูบ่ได้ยินหยัง เงียบปิ้งเนี่ย กลิ่นอะหยังก็บ่มี ลิ้นก็บ่ได้รสอะหยัง เพราะว่าเฮาเงียบสงบ บางทีเกิดลมปั๊ดมา ฮ้อนเย็นกา สัมผัสกา ก็จะถูกดึงไปตางปู๊นแถม อันใดมีก๋ำลังนักก็จะดึงไปตางนั้น อันนี้หื้อลองสังเกต เพราะว่าถ้าต๋ามันดึงไปตางฮูปแล้วเนี่ย มันเป๋นอย่างใดพ่อง เมื่อไปดูไปผ่อแล้วก็ชอบปอใจ๋ เกิดความกำหนัดรักใคร่ นะ ถ้าไปปะฮูปตี้บ่ปอใจ๋ก็ขยะแขยง บ่ชอบใจ๋ บ่ถูกต๋า เสียงนี่ก็เหมือนกั๋น มันก็อยู่ในตั๋วเองนี่หมด นะ ถ้าบ่ได้สำรวมตรวจตรา มันก็ดึงกั๋นไปอย่างเงี้ย เป๋นประจ๋ำวันนะ ตั้งแต่เจ๊าขึ้นมาดึงกั๋นไป กำเดียวต๋าหันฮูปดึงไปตางปู๊น กำเดียวหูได้ยินเสียงดึงไปตางเพ จมูกได้กลิ่น มันก็มีความสับสนอลหม่านอยู่กับทวารทั้งหกนี้ เป๋นประจ๋ำอย่างนี้ทุกวันทุกขณะก็ว่าได้ นะ มันจะแว่วอะหยังขึ้นมานี่ มันเป๋นไปบ่ได้ แล้วก็บ่มีความสับสนอลหม่าน นะ ถ้าเฮาบ่ได้สำรวมนี่ มีแต่จะเปิดประตู๋เจิญแขกเข้ามาเรื่อยๆ ทุกวัน ทุกวัน อย่างนี้ศีลมันก็อยู่บ่ได้ มันก็ขาด มันก็ทะลุด่างพร้อย เป๋นคนทุศีล เพราะบ่ได้สังวรอินทรีย์ ฉะนั้นญาติโยมควบคุมหื้อดี หื้อมีสติในก๋านผ่อ ก๋านฟัง ก๋านฮู้สึก ตี้จะต้องปิดประตู๋ตังใน เถิงจะฮู้เรื่องนะ มันบ่ใจ้มาสังวรมอกบ่ฮ้ายบ่ดี เต้าอั้นนะญาติโยม แล้วจะไปฮู้เรื่องอะหยัง อ้อกะ บ่ฮ้ายบ่ดีกะเปาะ เต้าอี้กะเปาะ เยียะ มันก็บ่ฮู้เรื่อง บ่ตันฮู้เรื่องหยัง อย่างเฮาเฮียนหนังสืออะ อย่างเอาง่าย อย่างเฮาหื้อลูกหื้อหลานไปเฮียนหนังสือ ลูกหลานว่า เอ้า เฮียนเต้าอี้กะเปาะกะ บ่ฮ้ายบ่ดีกะเปาะ ก็บ่ตันฮู้เรื่องหยังอะ ต้องเอาแต๊ๆ เนี่ย เอาบ่ฮ้ายบ่ดีกะเปาะ เยียะ ตวยใจ๋ตั๋วเก่าลำไปเนี่ย มันก็จะต้องมีระเบียบกับตั๋วเองเหียน้อย ถ้าอย่างละอ่อนเฮียน ไปเฮียนหนังสือ บ่ฮ้ายบ่ดี ถ้าตวยใจ๋ละอ่อนลำไป เขาก็ไปเล่นเหีย แต่ก็บ่ได้เกิดประโยชน์อะหยัง เล่นเกมเหีย ไปต๋ามภาษามัน อู้เถิงละอ่อน เขาก็บ่ใค่เฮียน เขาก็อยู่สบายๆ เนี่ย จะต้องงัดกั๋นสักหน่อยเนี่ย ระหว่างกิเลสตี้มันใฝ่ไปตางใดตางนึ่งเนี่ย ศรัทธาญาติโยม เนี่ย ตั๋วสติเนี่ยสำคัญนะ เนาะ จะไปไหนก็บ่ได้เหมือนกับเปิ้นฝึกลิงหื้อไปเล่นละครลำ เนาะ เพราะมันอยู่กับหลักมั่นคง แล้วก็ฝึกหื้อได้ เนาะ พิจารณาหื้อมันฮับฮู้ ควบคุมอายตนะทั้งหก นะ ถ้าบ่มีก๋านควบคุมมันก็ทุรนทุราย ไปต๋ามนิสัย ไปต๋ามความเกยชินของมัน แล้วก็จะบ่ฮู้เรื่องอะหยัง เพราะว่ามันถูกดึงไปหมดแล้ว ถูกดึงไปรอบด้าน อย่างนี้ก็มันน่าจะพยายามตี้จะต้องมีก๋านอบรม เปื้อเป๋นก๋านทดลองฝึกหัดหื้อเป๋นพิเศษ ถ้าบ่ทำก็บ่ฮู้นะ ศรัทธาญาติโยม แต่ว่าถ้าเฮาอดทนสู้เหียสักหน้อย ถ้าว่าสงบได้ก็หันผลอะ หันผลจริงอะ ว่าก๋านฝึกหัดนี่ ก๋านปฏิบัติตี้มีสติปัญญาเป๋นเครื่องควบคุมนี่ โอ้ จะได้หันผล จิตจะอยู่ในอำนาจได้ ตี้มันเกยตกไปต๋ามอำนาจของกิเลสตัณหา มันก็จะหยุดเหียที หยุดเหียกำ มันจะได้ยอมอยู่ในอำนาจของสติปัญญา บ่ได้อยู่ในอำนาจของกิเลสตัณหา เนาะ บ่ดีหื้อมันแอ่วเตลิดเปิดเปิงไป เพราะว่ามันมีแต่ตุ๊กข์มีแต่โต้ษเข้ามา ทีนี้ต้องเอาหื้อได้ เอาหื้อลง ต้องฝึกหื้อได้จริงๆ บ่ดีทำเล่นๆ หลอกๆ นะ มันจะบ่ป๊นตุ๊กข์ ตุ๊กข์โต้ษตังหลายนี่ ตี้มันสุมเผาอยู่ตี้ใจ๋เฮานี่ มันก็เกิดจากเนี่ย เกิดจากอายตนะทั้งนั้น ศรัทธาญาติโยม เนี่ย ฉะนั้น ก๋านปฏิบัติต๋ามหลักพุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้านี่ ล้วนแต่เป๋นเครื่องฟอก เป๋นเครื่องทำหื้อใจ๋ได้สะอาดบริสุทธิ์ เป๋นผู้ตี้ประพฤติพรหมจรรย์โดยแต๊ ญาติโยมก็หาโอกาสเวลายังใก้จะเข้าพรรษาครั้งแถมเดือนเนี่ย วันพูกเป๋นวันโกนแล้วเนี่ย ทุกวันพระ เฮามาปฏิบัติ ห่างไก๋จากอบายมุข ห่างไก๋จากกามคุณ แม้แต่ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ก็จะต้องสำรวมสังวรอินทรีย์ตึงหมด นะ พระตี้เปิ้นเมตต๋าอาสวะเป๋นอรหันต์แล้ว เปิ้นก็ยังต้องสำรวมอินทรีย์เลย นับประสาหยังกับ หมู่มนุษย์เฮาตี้สกปรกโสโครกอยู่นี่ ตี้เฮามีมายาสาไถกั๋นนี่นะ เถิงอู้ไปบางทีก็บ่ฮับนะ ส่วนใผตี้ฮับก็สมัครใจ๋ปฏิบัติพิจารณาเอานะ เพราะว่ามันบ่ใจ้เรื่องตี้จะต้องมาสรรเสริญเยินยอกั๋น มันเป๋นเรื่องตี้เฮาจะต้องเอาความจริงนะ เพราะว่าบ่ได้ไปเอาอะหยังตี้ไหนมาอู้ แต่มีความเจื้อมั่นอยู่ในกำสอนของพระพุทธเจ้า แล้วก็น้อมนำมาประพฤติปฏิบัติทุกขณะจิต ทุกลมหายใจ๋ ทุกวินาที บ่ต้องไปตื่นเต้นตวยใผ เพราะว่ามันบ่ใจ้เรื่องของกระต่ายตื่นตูม มันจะต้องเป๋นเรื่องของก๋านกึ๊ดโดยสติปัญญาตี้แต๊จริง โดยจิตตี้อิสระ ตี้มีสติควบคุมนะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย อันนี้วันนี้เอาไว้เต้าอี้ก่อนเนาะ วันพูกเฮาก็มาว่าต่อนะ ศรัทธาญาติโยมต้านตังหลาย ผ่อเวลาแล้วก็ต๋อนนี้ตี 3 กับ 50 นาที บ่แน่ใจ๋เนาะ ต้านสาธิต ต๋ามปกติแล้วนี่ เวลาตั๊กไลน์ไปนี่ต้านจะตอบ แต่วันนี้นี่บ่แน่ใจ๋ ถ้าว่าสมมุติว่าต้านสาธิตบ่ได้มานี่ อาตมาก็จะพักอยู่ บ่พักก็บ่ได้นะ เพราะว่าจะลวดเลยนี่ จะลวดเลยตั้งแต่นี้จ๋นเถิงปวก 5 โมงอะ แต่ต้านก็พร้อมแล้วเนี่ย ต้านก็แจ้งมาละ ต้านตอบมาละว่าพร้อมแล้ว ต้านตอบมาแล้ว แล้วก็ญาติโยมจะปฏิบัติก็ปฏิบัติไปตวยกั๋น ต๋อนนี้ต้านสาธิตเปิ้นพร้อม